అబ్బబ్బబ్బబ్బబ్బబ్బా! ఐపీఎల్ అయిపోయింది, సందడంతా వెళ్ళిపోయింది, హంగామా లేదు అని అనుకున్న టైంలో ఎగ్జాక్ట్లీ ఏబిసిడి అనే పదం వినగానే ఏంటో తెలియని ఉత్సాహం. కానీ ఇవాళ ఈ ప్రీ రిలీజ్ ఈవెంట్కి విచ్చేసిన మీ అందరికీ 3 ఈస్ మాత్రం పక్కా: ఎంటర్టైన్మెంట్, ఎక్సైట్మెంట్ అండ్ ఎంజాయ్మెంట్. అందరికీ నమస్కారం. వెల్కమ్ టు కేఎల్ఎం షాపింగ్ మాల్ అండ్ బిగ్ సి ప్రౌడ్లీ ప్రెజెంట్స్ ఏబిసిడి ప్రీ రిలీజ్ ఈవెంట్ పవర్డ్ బై శ్రీ చక్ర మిల్క్ ప్రొడక్ట్స్. ఆఫ్ కోర్స్ ఈ కార్యక్రమానికి విచ్చేసిన మెగా ఫ్యాన్స్ అందరికీ కూడా పేరు పేరున స్వాగతం, సుస్వాగతం. ఇవాళ ఈ కార్యక్రమానికి అసోసియేట్ స్పాన్సర్స్ శ్రేయస్ వెడ్డింగ్ అండ్ అలానే ఈ కార్యక్రమాన్ని లైవ్ లో వీక్షిస్తున్నారు ఎన్టీవీ, వనిత అండ్ జీ సినిమాలో. సురేష్ ప్రొడక్షన్స్ ప్రెజెంట్స్ మధుర ఎంటర్టైన్మెంట్ అండ్ బిగ్ బెన్ సినిమాస్ వారి ఏబిసిడి. ప్రొడ్యూసర్స్ మధుర శ్రీధర్ రెడ్డి అండ్ యశ్ రంగినేని గారు, కో ప్రొడ్యూసర్ ధీరజ్ గారు, డైరెక్టర్ సంజీవ్ రెడ్డి, మ్యూజిక్ చూడా సాంది, మ్యూజిక్ ఆన్ మధుర ఆడియో. అండ్ స్పెషలీ ఇందులో అల్లు శిరీష్, భరత్ అండ్ రుక్సార్. సో మళ్ళీ ఇక్కడున్న వాళ్ళందరి కోసం, మా కోసం, ఆ పోస్టర్ మీద కనిపించుతున్న వాళ్ళందరి కోసం ఒకసారి గట్టిగా ఒక హాయ్ చెప్పండి మాకు. హాయ్. లవ్లీ, వాట్ ఎన్ ఎనర్జీ కదా హేమంత్. ఇట్ సైడ్ నుంచి సౌండ్ రాలా, మళ్ళీ ట్రై చేద్దాం. హాయ్. బాగుంది. ఈసారి రెండు వైపులా ట్రై చేద్దాం. ఓకే ఓకే ఓకే. హాయ్. భలే ఉంది. చెప్పింది కదా వింధ్య చెప్పినట్టు, ఎగ్జాక్ట్లీ ఈరోజు 3 ఈస్ గ్యారంటీగా ఉంటాయి: ఎంటర్టైన్మెంట్, ఎంజాయ్మెంట్ అండ్ మోస్ట్ ఇంపార్టెంట్లీ బోల్డ్ అంతా ఎక్సైట్మెంట్. సో మెగా ఫ్యాన్స్ అందరూ రెడీయా? వాళ్ళైతే నిజంగా చాలా చాలా ఎక్సైటెడ్ గా కనిపిస్తున్నారు హేమంత్. బేసికలీ మనం చిన్నప్పుడు స్కూల్కి వెళ్ళగానే ఫస్ట్ ఈలు కూడా నేర్చుకుంటాం, వాటితో పాటు ఏబిసిడి కూడా నేర్చుకుంటాం. అప్పుడేమో ఏంటో వెరైటీగా యాపిల్, బాల్ ఇలా చెప్తూ ఉన్నారు. అండ్ ఇప్పుడు చూస్తేనేమో ఏబిసిడి డెఫినేషనే మారిపోయింది. అవును, ఇంతకీ ఏబిసిడి అంటే గుర్తొచ్చింది నాకు. స్కూల్లో చెప్పినవి సరే, నీ ప్రకారంగా ఏబిసిడి అంటే ఏంటి? ఆబ్వియస్లీ అమెరికన్ బార్న్ కన్ఫ్యూజ్ దేశీ. అంటే నీలో ఉట్టి సిడి మాత్రమే ఉంది, ఏబి మిస్ అవుతుంది. నాలో సిడి అన్న ఉంది, నీలో డి కూడా లేదు తెలుసా, ఓన్లీ సి. ఆల్వేస్ కన్ఫ్యూజ్డ్. అవును, బేసికలీ యూత్ అంటేనే కన్ఫ్యూజన్ లో ఉంటున్నారు. ఇక్కడ ఎంతమంది కన్ఫ్యూజ్డ్ దేశీస్ ఉన్నారు ఒక్కసారి చేతులు లేపండి అమ్మా. కన్ఫ్యూజ్ దేశీస్ అందరు ఒక్కసారి చేతులు లేపండి. అది వాళ్ళు ఎందుకు కన్ఫ్యూజ్డ్ గా ఉన్నారో ఇంకా సేపట్లో నువ్వు కిందకు వెళ్తే సమాధానాలు దొరుకుతాయి. కానీ యాక్చువల్లీ నేను కిందకు వచ్చి ఒక్కొక్కరితో మాట్లాడబోతున్నాను. మీ దేని గురించి కన్ఫ్యూజ్ మెంటల్ గా ఫిక్స్ అయిపోండి. కానీ ఇప్పుడు మాత్రం ఈ ఈవినింగ్ ఇక్కడికి వచ్చేసిన మీ అందరికీ మళ్ళీ మా తరఫున స్వాగతం, సుస్వాగతం. అండ్ స్పెషల్ గా గ్రేట్ ఈవినింగ్ టు ఆల్ ద మెగా ఫ్యాన్స్ హియర్. హాయ్. ఎస్, మరి ఆలస్యం చేయకుండా ఇవాల్టి ఈ ప్రీ రిలీజ్ ఈవెంట్ ని ప్రారంభించేద్దాం. మరి అల్లు బ్రదర్స్ సాంగ్స్ తో మొదలు పెడితే ఎలా ఉంటుంది? అఫ్ కోర్స్ మరి ఇవాల్టి కార్యక్రమానికి స్పెషల్ గెస్ట్ గా విచ్చేయబోతున్నారు న్యాచురల్ స్టార్ నాని. సో అల్లు బ్రదర్స్ అండ్ నాని మెడ్లీ రూపంలో ఇక్కడికి వచ్చి సత్య మాస్టర్ టీం మనందరి కోసం పర్ఫామ్ చేయబోతున్నారు. ఒక్కసారి గట్టిగా చప్పట్లతో లెట్స్ వెల్కమ్ దెమ్. yes, సత్య మాస్టర్ అండ్ గ్రూప్ కి గట్టిగా చప్పట్లు. కమ్ ఆన్. One, two, three, four.
చెప్పక ఓ పిల్లో హెల్లో హెల్లో వదిలేకే నన్నే ఊహల్లో నేలే నా నీలో चल चलो ना हर चल कर लेना नीरा कतोना लाइफ में कलरफुल लेना लव फील होना fall in love तुमना नी माट के ना हाथे flying गालोना ना पेदाలలో ఉన్నదే నీ పదాలలో విన్నదే నీకెలా చెప్పాలన్నదే ఇదే హెల్లో హెల్లో నే వెయిటింగ్ బేబీ ఊహల్లో హెల్లో హెల్లో నే తడిసాలే లవ్ వెన్నెల్లో నన్ను చూసా నీలో దట్ వాజ్ సత్య మాస్టర్స్ టీమ్. ఒకసారి గట్టిగా చెప్పట్లు. సరిపోదు తెలుసా, సిటీ మార్తో స్టార్ట్ చేసి ఏమంటే నాన్నగారితో ఆపారు. గట్టిగా కమాన్. So KLM Shopping Mall and Big C proudly presents ABCD pre-release event. Yes, powered by Sri Chakra Milk Products ki vichesinaటువంటి మెగా అభిమానులందరికీ మరొకసారి పేరు పేరున స్వాగతం సుస్వాగతం. మరి ఇవాల్టి కార్యక్రమానికి అసోసియేట్ స్పాన్సర్స్ శ్రేయస్ వెడ్డింగ్ అండ్ టుడేస్ event is organized by Shreyas Media, South India's #1 movie promotional agency. ఓకే, ఈ సినిమా టైటిల్ ఏబిసిడి కదా. అవును ఏబి అంటే అమెరికన్ బార్న్ కన్ఫ్యూజ్డ్ దేశీ. అవును. యాక్చువల్గా ఈ కన్ఫ్యూజన్ గురించి నాకు కన్ఫ్యూజన్ ఉంది. ఏంటా కన్ఫ్యూజన్? విందే, నువ్వు జనరల్గా దేని గురించి కన్ఫ్యూజ్డ్? నేను ఈ మధ్య స్పోర్ట్స్ కి ఎంటర్టైన్మెంట్ కి మధ్యలో బాగా కన్ఫ్యూజ్ అవుతున్నా. మరి నువ్వు? అంటే నేను ఈ మధ్యన ఆర్జేయింగ్ కి యాంకరింగ్ కి మధ్యలో కన్ఫ్యూజ్ అవుతున్నాం. అచ్చా, నా సంగతి సరే కానీ మీ అందరికి ఒక విషయం చెప్పాలి. ఇప్పుడే ఇందాక మాకు స్టేజ్ పక్కన సత్య మాస్టర్ కనిపించారు. విందా వెళ్ళి సత్య మాస్టర్ నాకు డాన్స్ నేర్చుకోవాలని ఉంది అంటే, అయ్యో తప్పకుండా నేను నేర్పిస్తాను అన్నాడు. నేనేం అడిగా, సార్ నాకు కూడా డాన్స్ నేర్చుకోవాలని ఉంది అన్నాడు. అప్పుడు ఆయన ఏమన్నాడు తెలుసా? యూట్యూబ్లో చూసి నేర్చుకోమన్నారు. అంటే ఆయన కన్ఫ్యూజ్ అయ్యారో నిన్ను కన్ఫ్యూజ్ చేశారో ఏంటో తెలియదు, కానీ మొత్తానికి నువ్వు కన్ఫ్యూజ్ స్టేట్లో ఉన్నావు అని నాకు అర్థమైంది. యాక్చువల్లీ ఈ కన్ఫ్యూజన్ స్టేట్ నాకు మాత్రమే కాదు, ఐఎమ్ షూర్ మీ అందరికీ ఉండే ఉంటుంది. ఉందా కన్ఫ్యూజన్? ఉందా? ఉంది. ఆల్రెడీ ఇంతకుముందు కన్ఫ్యూజ్డ్ దేశీస్ ఎంతమంది ఉన్నారు అంటే చేతులు ఎత్తారు. అది అక్కడ ముఖ్యంగా బ్లాక్ షర్ట్ అబ్బాయి. వస్తున్నా అక్కడికే వెళ్ళాలి మనం. పద. అసలు ఎవరెవరు ఎందుకు కన్ఫ్యూజన్ లో ఉన్నారు అనే సంగతి మాత్రం తెలుసుకోవాలి. ఇప్పుడు వచ్చేస్తున్న